မင်္ဂလာပါရှင် Kai Audio Book Channel မှာပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်အားလုံးပဲမင်္ဂလာပါရှင်ကျမကဆရာမောင်ပေါ်ထွန်းဘာသာပြန်ရေးသားထားတယ်ဆရာဝန်းမ3ယောက်ဆိုတဲ့ဝိထုလေးကိုဖတ်ပြပေးလာခဲ့တာဒီနေ့ဆိုရင်အပိုင်း10ကိုရောက်လာခဲ့ပါပြီဆက်လက်ပြီးတော့ဘာဖြစ်လာမလဲဆိုတာကိုကျမနဲ့အတူတူနားဆင်ခံစားကြည့်ကြပါစို့နော်ဆရာဝန်းမ3ယောက်မောင်ပေါ်ထွန်းအပိုင်း10အခန်း20ဝမ်ယောဂဒါဆိုရင်ဒီစိတ်ဥမှာဝမ်ယောဂဖြစ်နေရဲ့လူနာရှိနေပြီပေါ့စိတ်အုပ်ကြီးဒေါက်တာဝါလေးကမေးလိုက်သည်ဟုတ်ပါတယ်သိကြရဲ့လားသိကြပါတယ်ဒေါက်တာရီတာကပြောသည်သူ့ဝမ်နမူနာကိုစစ်ကြည့်တာဝမ်ယောဂပူးတွေ့ရတယ်သွေးညူတာနှလုံးတုံတာသွေးတူတာသွေးကြောပီးချ်ဖြစ်တာစတဲ့လက္ခဏာတွေလည်းတွေ့ရတယ်ဝမ်ယောဂအပါအဝင်ကူးဆက်တဲ့သောအခြားယောဂအားလုံးကိုနိုင်ငံတော်ကျန်းမာရေးအဖွဲ့နှင့်အတ္တလနာမျိုးပါယောဂကာကွယ်ရေးဌာနများသို့ဥပဒေအရချက်ချင်းအကြောင်းကြားရသည်ကျွန်တော်တို့သက်ဆိုင်ရာကိုအစီအကံတင်ရမယ်အဲ့ဒါဆိုသူတို့ကစစ်ရုံပိတ်ပစ်လိုက်မှာပေါ့စစ်ရုံအုပ်ကြီးသည်ထိုင်ရထ၍လမ်းလျှောက်သည်လူနာတွေအားလုံးယောဂထိန်းချုပ်ထားရလိမ့်မယ်သူကလမ်းလျှောက်ရလိုက်ပြီသူဝမ်ယောဂဖြစ်နေတယ်ဆိုတာလူနာသိသလားမသိဘူးသူကအင်္ဂလိပ်စကားမပြောတတ်ဘူးအိန္ဒိယလူမျိုးသူနဲ့ဆက်ဆံနေတာကဘယ်သူတွေလဲဒေါက်တာဒက်ဖ်နဲ့ဆရာမနှစ်ယောက်ဒေါက်တာဒက်ဖ်ကအဲ့ဒါကိုအစာရင်တကူယောဂါလို့ဆုံးဖြတ်တယ်ဆိုဟုတ်ပါတယ်သူ့ကိုဖြုတ်ပြလိုက်ဖို့ကောင်းတယ်ဆရာမဟုတ်သေးပါဘူးလူတိုင်းမနိုင်တာပဲစိတ်မလောပါနဲ့မှတ်တမ်းကမှအစာရင်တကူယောဂါလို့ရေးထားသလားဟုတ်ပါတယ်ဆေးရုပ်ကြီးကဆုံးဖြတ်ချက်ချသည်အဲ့ဒါကိုဒီတိုင်းမထားလိုက်ပါကြုတ်လို့ချင်တာကဒီလိုသွေးပြန်ကြောတဲ့အရေးပြန်သွင်းလက်ဒရင်းကားစီကိုတော့ပြီးတော့တက်ထရာဆိုက်ကလင်းပြီးသူ့ကိုသွေးနဲ့အရင်ချက်ချင်းဖြစ်ပေးနိုင်နိုင်အနေငယ်အတွင်ပုံမှန်ပြင်ဖြစ်လာဖို့နှိစက်တယ်။ဒါဆိုသက်ဆိုင်ရာကိုအစီအမခံတော့ဘူးပေါ့ဒေါက်တာရီတာကမေးလိုက်သည်အစာရင်တကွေးယောဂါဆိုပြီးအစီအင်ခံလိုက်ပါဒေါက်တာဒက်ဖ်နဲ့ဆရာမနှစ်ယောက်ကိုဘယ်လိုလုပ်ရမလဲသူတို့ကိုလည်းတက်ထရာဆိုက်ကလင်းပေးလိုက်လူနာနာမည်ကဘာလဲလဲဟာရီဆန်သူ့ကိုယောဂါထိန်းချုပ်ခန်းနဲ့24နာရီပို့ထားလိုက်ကောင်းကျင်လဲကောင်းလိမ့်မယ်။တည်ကျင်လဲတည်လိမ့်မယ်။ဝမ်ယောဂါသည်ခန္ဓာကိုယ်အတွင်းအရေးတဲ့ဆွတ်ယုတ်ခြင်းကြောင့်24နာရီအတွင်းတည်နိုင်သည့်ယောဂါဖြစ်၏။ကံကောင်းလျင်တော့နာရီပိုင်းအတွင်းပျောက်ကင်းနိုင်သည်။ဆေးဝါးတိုက်ကျွေးကုသပြီးနောက်9နာရီအကြာတွင်ဟာရီဆင်းသည်မူလအခြေအနေနီးပါးကောင်းမွန်သက်သာလာခဲ့၏။ဂျမီဖို့အခန်းထဲသို့ပေ့ချ်ဝင်လာသည်။ဂျမီမျက်နှာကြည်လင်သွားပြီး "Hi" သူအတန်းပြော့နေသေးသည်။သို့သောရခင်ထက်တော်အများကြီးတိုးတက်လာပြီ။ဘလုံးလေးလေအရန်တက်တာလာတယ်။ဒါနဲ့ဟိုဆရာဝန်တယောက်အကြောင်းဒေါက်တာကြားဘူးသလား။သူ့ဟာလူနာကိုပြောတယ်။ခမရလုတ်တဲ့အကောင်းဆုံးနီးကဆက်လိုက်ဖြက်အရက်ဖြက်ပြီးတော့လိန်ဆက်ဆံရေးပါဖြက်လိုက်။ဒီတော့လူနာကဘာပြောတယ်လဲသိလား။ကျွန်တော်ကအကောင်းဆုံးနဲ့မတက်မှာဘူးဒေါက်တာ။ဒါနဲ့ဒုတိယအကောင်းဆုံးကဘာလဲဟင်းနဲ့။ဂျင်မီကောင်းကောင်းကျက်မာလာပြီဟုပေ့ချ်ကမှတ်ချက်ချလိုက်။ကင်မယ်လိုရီသည်ရက်အားရ၍ကဲနေတွေ့ရင်ထွက်လာစေသူ့နာမည်ခေါ်ဆန်ကြရသည်လစ်ထွက်သွားရကောင်းမလားဟုမတိမကျစဉ်းစားနေသည်သူ့နာမည်ကိုထပ်ခေါ်ပြန်သည်စုံဆိုင်ဆိုင်ဖြင့်ဖုန်းကိုကောက်ကင်လိုက်သည်ဒေါက်တာမဲလိုရီပါဒေါက်တာအရေးပေါ်နေ့ကိုကျေးဇူးပြုပြီးလာခဲ့ပြီပါဒီမှာလူနာတယောက် sorry ပဲကျွန်တော်ခုပဲတာဝန်ပေးတယ်နောက်တရက်ရောက်ရှာပါဒီကိစ္စကိုင်းနေတဲ့လူတယောက်မှမအားဘူးလူနာကအရန်ချွေထွက်နေတယ်အချင်းတွေကအသက်အရေးကြီးနေတယ်ဒေါက်တာမြင့်မြန်လာမှာလူနာအသက်သိလိုက်ပါတော့ကောင်းပြီကျွန်တော်ချက်ချင်းလာခဲ့မယ်ကက်စီဖုန်းဆက်ပြီးငါနေနေနောက်ကျမယ်ဆိုတာကိုပြောရမယ်အရေးပေါ်အခန်းကလူနာမှာအသက်60ကျော်ပြီသတိဒီဟာတစ်ချက်မရတစ်ချက်ဖြစ်နေသည်ချွေးရန်ထွက်နေသည်အသက်ရှူအလွန်ပြင်းသည်တော်တော်ခံစားနေရပုံပေါ်သည်မယ်လူရီကသူ့အခြေအနေကိုတစ်ချက်အကဲခတ်ကြည့်လိုက်ပြီးနောက်ခွဲစိတ်ခံကိုချက်ချင်းပို့ပါနောက်15မိနစ်အကြာတွင်လူနာသည်ခွဲစိတ်စပွဲပေါ်တွင်ရောက်နေပြီ။မေဇီဆရာဝန်းကသွေးရုံနှုံးဆန့်သက်သည်။သွေးလိပ်ပြီးကြာနေတယ်။ဒါဆိုသွေးမြင်မြန်သွေးမှာမယ်လိုရီသည်အချိန်လူ၍ချက်ချင်းအလုပ်စတင်တော်သည်။အရေပြားကိုခဏကလေးနေခွဲလိုက်၏။ထို့နောက်အစီလွားကြွက်သားဖုံးအမြေပတ်ကြွက်သားနှင့်နောက်ဆုံးနိုင်နုညံ့ကြည်လင်နေသည့်ကိုရင်းကောင်းအုံမေဝမ်ပိုက်အတွင်သားကိုခွဲသည်။အစာရင်ထဲသို့သွေးရည်တလဟောစီးဝင်လာသည်။တန်ရှင်မယ်လိုရီကပြောလိုက်၏။ပြီးတော့
ตัวเล็บเล่นด้วยทุ่นน่ะตัวก็ตัวใหญ่ในที่จอมยาโก้ตัวเป็นอังลูดอดีข้อเสียเชิงลีน่าอีดีจ้าดีข้อเสียบีโร่เมลูรีดีเชี่ยงกงเล็บเป็นจ้าตัวอีตัวก็ลูน่าโก้จีอยู่เปล่าเลยตัวที่ทำว่าจ้าตัวบีตัวนับอยู่เสียมาเดียวกับเปลี่ยนเลยถ้าเราอยากลาตีกันกันหน้าเวเมลูรีก็เสียมาลีโก้จีไลดีเงี้ยเฉยๆเลยตัวก็ตัวบ้าจ้าในบ่มีน่าจะดูจ้าตีเราบอกเลยตัวก็ อันลึกเดียวเสียวันเดียวไปเลยเลยลูน่าเอาเปลี่ยนไปไล่ปีรอแล้วถ้าแข็งขอตัวมันน่ามาจะโนเปียนอาชีพไหมก็สีฟงเสียงเสกูมีดีตัวตัวเลยเฉยไม่ใช่หรอแต่เขาจะหนีไปก็แทนนี่สิเป็นอะไรสินะปูไล่ตัวดีมันน่าชาวนาเรียนเมลลี่เล่าเปียวันดีตัวลูน่าตัวกูจีเย่แล้วถ้าแข็งตัววันดีตัวโน่นนี่ตัวน่าไปเสียมากกับเปียวดีเมลลี่ก็กระเด็นนักกับตัวไป จะนอนเท่าดามเมลูรีบ้านี่เก่าเหรอพี่เอ็มยังดูยังนอนนี่เก่าอยู่ละพี่เอ็มยังดูยังนอนนี่เก่าอยู่เลยลุงนายยังแต่งงานอาเนี่ยนี่ดิเจ้าเต้ากูเท่าดาเกลัยเดียวลูตุรกับพี่เลยพี่บอกอะไรสุราเวเจ้าก็ยังจะสาวไปแต่ผู้ก้ามองหน้าเลยไอ้มาเจ้าดีเอาแต่ลาบีเต็มเหล่าหน้ารัวเวยังลงนี่เลยพี่ลาบีอาลงมองจ้าตัวเลยกางเอาเสื้อหนอเสื้อของอะไรพี่ลาบมาชินี่เลยท่านนี่เจ้ากูเสื้อของใครจ้าเลย อู้ดูดอกกางเอาเนี่ยตัวรีเอียนทวนนี่ละนั่งเซมินิสุยเจ้ากี่สาชอบีเลยตัวรู้กับพี่เลยมีอะไรจีจูจะมาให้ทักด่าเมลูรีก็ปกครองตัวไหลไปเดินเสียมรู้บ่าวจนรู้มาตั้งวันชีวาเลยจังนั่นแม่เล่าหาเรื่องมาตีอย่างวันตาวันเอวตัวก็ตัวเส้นจีบีอะคุณน่าจะน่ารู้ชีดีเดล่ะไม่เอาสักกุลีบ้าตัวรู้เจ้ากูมันน่ามีจินซีทูปีไทยทีเนี่ยท้องเสียเป็นไงเนาะ นี่น่ารำมาปอทำให้กิสามชีวาวก้าวหน้าไปเลยไหมเจ้าเสี่ยวมาเป็นลูกจ้าจานี่เอามาเลยต้องเลี้ยงส่วนเสี่ยวมาบ้างเว้นเสี่ยวท่านน่ะเสี่ยวเดียวเสี่ยวปงเจนสาวยจะช่วยอยู่ปีเยาว์ลาดีมิสเตอร์ฮาร์เซนจะนอนรู้ไม่ได้เนี่ยมาลูจิไม่มาเสี่ยวกูต้องมัวอาบกันชิมิชิที่จะมาเลยโอ้มาวินสุรุรากะเจ้าอุนิเน่เสี่ยวกูกับเป็นไอ้บ้ามลาสุราที่จะน่าละจะนอนอะไรลูสุรุรามเข้าบ้าวขมยา พาไปพี่ๆมาอินที่จีนเซนฟรานซิสโกที่สาธารณรัฐสหรัฐอเมริกาอะไรจะไปเนี่ยเพื่อนทุนเงินนี้อะไรหาเรื่องงูจีเอเมลูรีวันละรอแค่ไหนรีมีอดีตมีเดียวเทียดอยู่อย่างดีอาจจะต้องเสียเงินชิบีเยอะอยู่ตลอดช่วงดีช่วยเอาสิบิงโกตัวนี้ทันดีอาจจะฟูได้ทัวร์วิสังกูจีบีแต่บอกว่าตัวลากาเทปุ่มยี่หูเมลูรีก็แค่ไม่มีดีจุดดูยังดูยังจีมิสเตอร์เรสเซงก์ อาอยากวันหน้าเปล่าเลยดิดาวดาเมลูรีเข้าไปเนาะเข้าไปขมยาเกี่ยวกับเมลูรีบ้างดาวดาฮอร์จุดมีลอรินลอรินก็เลดเดอร์ล่าเซนฮาร์ดีตัวเลี้ยงเลี้ยตัวเล็กกูกันไปยังอภัยเขาตัวตะกูดาวดาเกลัยดาลูกพี่ไปเมลูรีก็เปล่าเลยดาวดาเราเสียวหนุ่ยดาวมาบ้างลอรินก็สู้สู้ใจจีเย่ทำไมเสียวหนุ่ยไม่เข้าในมาวุ่นเชน อีตาพานี่เอาดีใครยังเสียอยู่เนี่ยเป็นลูกมาไม่ใช่หูเมลูรีด้วยมีตัวก็มิสเตอร์ฮาริสันก็เปลี่ยวดีโอ้ฮะตัวเจ้ามาหน้านี่บ่าวีทำไมกูไม่เสียวันท้ายหนอปุ๊บสิบปีแล้วบ่มิสเตอร์ฮาริสันก็อู้กางขายังไรดีรำลูกอับบ่าวตัวก็เจ้าตัวกูเกล้ามาบ่หอบด่าเจ้าตัวกูเกล้ากับดับด่าไปท่านเนี่ยที่มาลูกยาร์เปลี่ยวเอล่ะตัวเราทุกเส้นไม่กูไม่โอเคเสวยสาวกเอามาเลย พี่รู้เลยขมยามิสเตอร์ริสเซงก์กระดิ่งมองอาท่าทายมีโอ้จะทำหอบบ่าวมองยิ่งรู้ยิ่งชอบมองเลยเสียวันเดียวนี่เนี่ยน่าแค่ลาลาแต่เก่าในนี้สุราก็ด้วยมีรู้บ้าทำไปไหมที่ลุงยามิวมาหรอดาวดาวผู้ตัวเดินติดมันมีมาบุโอเคจะนอนดาวดาวที่นี่อาผู้ไรดาก็จะมาไว้พี่บ้าเลยไหมลอรีงาจ้าพี่พี่พี่ก้าดาวดาวยี่ชิงหูชิจูจันรูปอยู่ละวะ เขาเด้ตัวมีเปล่าแม่เนี่ยเจ้าเสี่ยงอาเซมีเรนเอาดาวดานี่จงเนี่ยยี่จีเดสกับเบียวเจเน่เอ็งก็ลาบินยาลาซาวาลาเมลูรีก้าลอริมยานาอาตั้งแต่สองจีไลปีเขาเก๋ลาซาวาเม่ทีพี่เอ็กก้าเมลูรีบัวกูเปล่าเลยเปล่าอีเมลูรีพ่อแค่นี้ดูเป็นทว่าคุยยาบุยาเอ้อยาลาเอาแค่แค่นี้ดิตอนนี้ลานี่ยาเป็นเนลเก้แต่ก้าวหน้าพ่อเขาปีกูลาคอ โอ้นี่โอ้คุณมาดริยาเลยนิวยอร์กวันเว้นสิมิวเดียวแต่ยาอีลาวุชีเอ้ท้าพี่อิงานี่โอ้
อิงานี่ยันติเงินดาวน์จ่ายเองโอ้เรื่องนี้ไม่รู้เลยไอ้เนี่ยมาจะมารู้ตรงยาวจะคุ้มหรือเปล่าสิเซนฮาร์เองเมลลี่จีเจสิบเอ็ดตัวดีตู้ด้วยเชื่อเงาแล้วก็พี่กูมีจะทำเรื่องนี้ก้าวหนึ่งโอเคก็ลาข้อยามละมันข้อเนี่ยเชฟนี่ใช้สายมาส่งยามไหมก้าวมีใช่ไหนเนาะใช่ไหนไหมเมลลี่ที่ใช้หน้าที่สาดเอาใส่เนี่ยก็นายที่สั่งดี ทุนเอาเกตเทนฟงเสร็จดีฟงกูไม่ไกลนับแทนนายว่าทัศน์ดีตัวน้าจ้าเลยทำอีกทีเนี่ยทำไมเราถึงร้องห้องแดงอ่ะวะนับที่นี่ไม่ได้ด้วยแกกูเสียงมาด้วยดีแกก็ตัวสีเปล่าดีโอเคจะมาสิมีกำไรด่าถ้าเต้ยไม่มาเมเนลูกเป้จะมาก็เฉยโซ่ตีร้านเนี่ยทำไมก็เลยเว้นเล่ไรด่าแต่เขาหลังมาดูลาวายอ่ะอันนั้นเลยด่าทั้งเลยจะมากูจ้าจีสั่งดีดีเลย ตัวว่ารอตัวว่ารอท่าไรบ่ารอตัวว่าแกอนาคตลาบีกูรู้สั่งเลยนะอภิเตชลาบีแกคุณมาเอาไหนหนอวูยูร์บ้านพี่หนีบีที่มาเลยจุดว่าไปทะเลถ้าสูลาเมียอามาอะไรมาดูข่าวเอ้ยนี่รู้มาลงว่ามาเอาวูที่ล้นเนี่ยเฉยนายรีกงลงตัวเก๋ตัวละฟงมีลาดีแกเก้าไกลไรดีเท่าทายได้ปะโอเคเจสุบามีที่มาคุยจะเชิญลาเกี่ยวมาไหม ตัวฟงก็เปลี่ยนชาบีเป็นสกูเปลี่ยนไรดีกูยี่บ่งวิ่งมาเป็นสก้าต้องมาชาไรบีอะไรภาษาลู่เลยก็กะสินเจริญได้เปลี่ยนลาเกดีเดี๋ยวเหรอพี่ยี่บ่งแค่ดูเส้นลาดีอากูรู้ด้านยาวพี่เส้นลาบีเท่าด้าพาริพินิลาเลยก็กะมีลาดีตัวนี้อ่ะแค่ส่งส่งมาลูน่าดิฉันชี้ยาดูข้าตัวโตชาวลาเกจัดีลูน่าตรีลงว่ามีอาวุยังแค่อะไรในดูเร่ ยันนั่นเองเขามาแต่ยังรีบหนีเอาไว้นักเขาอยู่จูบีเล็บยิ้มลอยตัวเลยยาเป็นลำบากมาเลยนั่นนี่อะไรอายุอัตวาเลยพี่รอชิ้นก็จะมาบาลูคอยอะไรเสี่ยวนั่นนี่ก็เขาก็เดินจากอ๋อหน้าพี่สีตัวเอ็ดทิลูลูน่าก็ลูน่าจึงแกบอกเลยสั้นๆจีเลนี่ดีมีหน้าก็ตัวเอ็ดเลนเพียงแต่ยังรีบหนียาวไกลนี่ดีลูน่าอุท่าที่พนักก็แต่เมื่อจีมีเจ้าอยู่ชูพนัก ก็ตั้งกันเนี่ยนั่งลงคงตัวดีตุลูน่ากูนี่ก็จีไรดีลูรีน่าดูพี่นี่ก็กะอู้หูยี่บ้ากูก็แม่งกันเสียใจดีมีลงนี่เสียใจดีแต่ยังพี่ทนายก็รอดีใจดีก็ดีแต่ละฟงตัวพี่ลาบีแต่สายาดูแลเสร็จดีดาวดาเห็นดาวะลูน่าให้อุกังกูอันยันทำไมให้เชื่อมาเลยนั่นเมฆาลูรีน่าดูบ้าลูน่าเดินตรงเลยอันยันปุ๊บบ้าทุนเอาลูน่าสีดูพี่ลาบีอากูลงตาอ่ะ ตัวน้ามันนี่วะตัวเลี้ยวเองแต่ที่อะไรกูเตะลากเองจะมาสั่งหรือไม่น้าในเวจารีแต่ไม่ยากดีเอาน้าเดินตัวอยู่สิเนปีพี่อะไรวันนี้เลยอาจจะต้องลงมือกูเลยแค่สานี่อะไรตู้นั่นสั่งหรือไหนที่ดีเงี้ยจีทุราวะพี่รอมาเป็นเช่นคุ้มไม่สุราส่งพี่ไหมทีนี้ดูอีพี่สุก้าตู้มองเลยไม่ด้วยเป็นรถเดียวมุชิมเลยหูด้วยปีแกสู้ยังนิมิอีก็ดีเป็นเราอันนี้มาตอนนี้จ้าสั่งต้องสั่งที่สายนี้ เมลลี่เนี่ยยาจะสานี่ดิเมลลี่เนี่ยมีในเชื้อสายไทยก็กะตู้กูตู้อภิเษกในมีดิที่แสดงว่างาสากันอะอามาจิมาบีตู้เจ้าตีอะไรเนี่ยงาตู้บอกยิ้มมุนเองเลยแล้วก็ลูบไปลูชอว์ทำไมแม่งารู้สิมาเก่งกูแต่หลังเนี่ยจะทารุ่มพี่จ้าวตู้กาแฟตาบีตัวดิก็กาเชิดดูไกลเลยเก๋ฉันได้แค่ตัวจำละทีเก๋ทีนี้รอแต่ไปเว้ยเอวไปไหม ที่เก็บบ่ก็การตลาดไทยเนี่ยเปลี่ยนทายยันน่าชมเลยอ๋อโอ้เฮ้ปลุกพี่ได้เลยแกปลุกพี่ตัวอะไรไม่ตีบูขนาดนี้เนาะแกทายยามาท่าบีเอ็งน่าเป็นชาวตัวดีมันจะเป็นเพียงน่ารอซึ่งก้าวมาโอเคอาจจะไม่พบไปดูข้าลาบีนี่หรือวะชั่วโมงนี้ลูกเลยเต็มก้าวจิ้มูเอ็งอุตส่าห์เปลี่ยนปูบารอเนาะเมลลี่ก็แกจ้องจ้องจีใส่จีนี่ดีตู้ปงก็อาจจะเจ๊เสียเปียตัวเราโก้โจ้สาบี แห่งสังพงพินิยาดีปมิวน้าอามนี่แค่จารีใต้แขนตัวกับเปียยาวลาดีคลิงคลิงคลิงลูกก็ข้างล่างเดินทั่วปอลาดีแกก็เปียงลายมีดีอาจารย์คู่หูชาบีเมลลี่เปียงลาพิมีเต้ยบีลายอมีดีด้วยก็โกโก้มองดีมีดีแต่การสีตัวชาวลาบีแต่ก็ยับกูสวยพลายดีเก๋วินโนนี่เชื่อรู้รู้ยันนี่จารีแกยุ่งดีเจ้าเสียงตัวมีตัวนี้ก็ก็โดนทบีอาแค่เนี่ยตัวเดียวลาดี
มิสเตอร์ดินเนอร์ดูมิ้งคุ้ยสิกูตามมาพูดละวีโน่ก็ไม่ดีฮู้ป่ะเร่แกเลี้ยงช้าตัวดีดูว่าตัวมันก้าวหน้าพาร์คุ้มมาพิเศษจังมูชิมาอะไรมาพิเศษจังมาบูแกทำไม่พูดละชิมาตีบีเป็นแม่นี่รู้ป่ะตัวเต็นไอเนี่ยเชนี่ชิดละเชอร์ก็ไม่ดีแกอินเดียนพี่นี่ดีโอ้หน้าคุ้ยสิยามาสูรอตัวมันตีบาสินเน่ชิมากูยงมาชิมามันเดียงกูไปวะตัวก้าวรีโนเบตุเล่ลาบีลาฮีทบียมเองแต่การนั้นยาวต่อเชื่อรู้ก้าวเปลี่ยนเลยก้าไม่กูดูน้องใส่ลายเดลูเปลี่ยนไปปะแกอาลุนตรงลงตัวดีถ้าก้าวเช่าเลยน่าจะมีละงั้นว่าลูริโอมเช่าเลยมูทับด้าไม่กูเปลี่ยนเปลี่ยนไปไหมมิสเตอร์ดินเนอร์ตีตัวเองนั่นละไม่ยอมไม่มีด้าสุยอเดียวไม่เจนกิสาชอบดังแบบนี้หรอAkana sate. Siawin ya awilleganwe, Siawin chao doga, Mallory go, sauni jadi. Tu yaw la do aka, Granny ga pyodi. Amwanga tu yagamjiu, gongju bare. A pipiago, genoru dizi natang jene. Tu ga pyongliye. A diga chagaro, kamya pyoraum hope, tu pyorago be jajene. Genoninelikan kidwarevia. Mallory ga pyongbi. Tavime, pesanguro.ขมยารู้สิ่งนี้นะชาติจาวะแกนี่เป็นสูคุ้ยเสกให้อวิเลนิจาดีแกก้ามีดีมีอยากจะเสียวงูคุ้ยเสกบุตรละเฮ้มิ้งกังกังเนี่ยตุลกากระบาวมาสู้ซงลุนารีเว่ตีบีเอ็ดจูจาเร่มิ้งกับตุกุคุ้ยเสกยามาเล่ตุกุยามเล่ดาวดามนาซีเน่ลูเปียวเร่มาฟินแฟรงคลินบอแกงกังมาซีกูเลยสุดาวนาเว่ดาวดามาเป็นแฟรงคลินอ่ะแต่ชาวเซจูบีทิพย์ยังเบียงเป็นปีป้าป้าอารมณ์สิดูได้ดูตัวแค่เนี่ยก็เวลาหรอตัวก้าวเบียดีไม่เอาละเชิงไก่ไปอิเล็กทรอนิกส์สิ่งกันซาเปียลาบีละเขาแก่ปงมามาไปตัวเบียวรู้เลยไอเด็กคนนั้นงามเยาว์ตัวก้าวก็บาลุ่มนี่จะไม่ตีจามเขาผู้ตัวด้วยน้ำมาโยนมาพี่เอาตีช้าช้าลูกป้าสิช้าบ้าเสียตัวค่อยสิมาเลยแล้วเราจะกินเส้นเนี่ยจะมาวะจะมาอามาแค่มาเลยป้ามันสู้ยังมาเนี่ยมินูอ่ะไปดูองน้องกูคุ้ยสิมาเลยมินูองน้องละงาองน้องละคุ้ยสิมุมันเนี่ยสงสัยอะไรจีเบ้ป้าจังสุรามินดีบาร์เลยป้าพี่รู้เลยสุรอเสียวันนี้ดูอะไรฮะเนี่ยมาไปยาวละจ้าลูกเบ้ตัวก้าน้าตัดมาเป็นลูกผู้กลางนะแล้วเราจะกินเส้นอ่ะตีบีตัวไปเสียงาดีบาร์เลยนุ่มเขายังตัวเขาเล่นยังที่อาบูท่านเนี่ยไม่ใช่เสียวงาไปดูเลยดาวดามีลาลุที่มาเลยเอ้ยยังกูเสียวเนี่ยหรองามลุจิมูน่าดีเอาชาวะเสียน่าดีเอาชาวะฮาลีปาร์เดย์ยานมั้งล่ะไม่จีก้าวมาบีพี่รอคุ้ยสิ่งกันตัวนับอยู่มาเสียมันเนี่ยไม่รู้งากูปีบ้างาสิสิจิโอเมเสียกูหากูคุ้ยสิ่งมือล่ะปาเปียวเลยดูกะกะกูขนาดใส่จีนี่พี่รู้มาสักเพียบเพียบไม่ค่อยบ้าวกะกะยืนตาจ้องพี่ถามพี่เสียกะจะมาหรือพาลุมลุกใครน่าเลยโอเคไม่งาตัวเดินเราตัวมาเลยไม่งูงาตัวโบจ่าเลยจะมาเลยเสียกูตัวโบจ่ามาเลยตัวน้าพี่เสียมากะเสียกูยืนซีปีทามีละเอก้าวมีขนาดใจจะมาหรือเส้นเดินพี่ไหมจะมาพาลุไปยาวมาเลยเองาตัวน้าพี่เสียมากะตรงมาเร็วงาตุยจอยเป็นยามาชีเรสุราเต็มปีอาบีคุ้ยสิแค่เรื่องดาวดามาเป็นแฟรงค์ลินอีอู่กังคุ้ยสิมูอามินซัวปีสีตัวดีตุ่ดีตุ่แค่มาคุ้ยสิแค่ตุ่อลาเรนแต่ชาวลงจีจ้าลาเกย์ตรีท่ามีสิ่งเนเนเบลล์องนกาพากันสามมูมาชีอาหมูบูอะไรจังเต็มมีมีมลูบูจะมาตีบาร์เอเซียกะกะเสียชีวาเปลี่ยดีกบูเจงโอเลเซดิวรีชาท่าอะไรมีสูงไหมมามาเลยคุ้ยสิ่งนี้รู้มีมือจะจัดเชลีน่าทำยังก็รู้กูเลยดีท้าโอเคปีรอถ้าเดินตั้งชื่อเสียมากูเลยเส้นเดินชาท่าโอเคปะดาวดามาเป็นแฟรงค์ลินอีอู่ว่างงูลุ่นเนปเอาดอกแก่กาเปียดีตุยเกี่ยวตุยบีเต็มสูบ่าวทูน่าตูซาลุนีน่าตรงไหนแค่จะคุ้ยสิ่งมูบิจิกันนี่เองคุ้ยสิ่งท่านามูจ้าอังกฤษวันลาบีแก่กูเปียดีคุ้ยสิ่งนี้รู้ไหมล่ะพี่กันนี่นี่บ้าบีตาสูเราได้จากกินสังกูเลยไปไล่ไม่งูคู่เชื่อเชื่อรู้อันนี้เลย
ye bo lo siya shi lo. Ke dao da inga lan ye lai la ge di. Pa phi da lai dao da. Nao bai no kwe siya ma ba. Da bi me lo lo se me lu na ga tay bi dwe lo ni re. Tu wo ku kwe siya gan tong mu bu ta re. Tay do chi ni ma ga mu cha chin kwe siya li me. Lu na ga bdu le siya. Mr. Dinado re. Dinado hou la. Mr. Dinado ti dwa ino la. Me yo mi mi da su yo. Tayang me jen. Kisah cobi dah mabir. Kadai, kau sekian tung tu tadi, senjang lain tu biasa lagi. Winu ni seru juga, tu anak tu cengkeh lagi. Belum pun ni lalu. Winu kami di, kau acah ni we, sekarang kami ni ada yang biar yai. Mister Dinado tuh faham ni, aku cekcek kau sejam. Seru juga, kau lagu pensel lagi, dah sumi mian lupa, tapi me, ngapio kiri sekarang ramai ni, tu kami tu yang lupa. กะกะตุลักก็เดินตรงไปไปคุ้ยสิแค่ตัวพี่ตัวเลยดาวดาวเป็นกะแค่เนี่ยดูคุ้ยสิมือเปล่าดีตัวก็ลู่จอดยาวพี่กะกะท้องเสียงได้ตัวก็ตัวเสียจอดแต่เสียงมือเราดีแล้วมันก็พักก็ไม่เนื้อวสีแล้วนั่นพักก็ไม่เนื้อวสีเสียจอดแต่เสียงดีท้องหนาวน่าจะยังทักเสียงพี่รอมาแล้วได้รู้ก็เสียจอดแต่เสียงดีดาวดาวเป็นกะแค่ยี่ปีรุ่นแค่ปีตัวก็ตัวแต่เสียงยี่สามเราดีไม่รู้คันซานี่อะไร ก็มาเลยแกเลี้ยงเบี้ยวไหลลูรีนัดดูโก้แล้วดูเลี้ยงเพี้ยคุ้ยเสียงแค่ไหนตัวเตยอยู่ไหนดีตัวลงว่าไม่มีอันนี้เสียเพี้ยคุ้ยเสียงสบายดูก็อยู่ที่สายเปียงเดินไหลจ้าดีตัวอีกรูปยังโก้แต่งเสียงเยอะเลยดีมาตายอยู่ไหลเสียงเนี่ยตัวเลยดีแต่คุ้ยกันไม่ลงเอาด้วยเลี้ยงมายังเปียงเลยนี่ลูบงอ่ะรอตัวยังไม่กันเตยนี่ดีเปล่ามิวคุ้ยเสียงพ่อเวียนมีอ่ะตีดีเนี่ยอยู่ในจ้าบีดาวทับเป้ แล้วถ้าเราเดินเสียวมีสิเสียวตั้งชื่อตัวนับอยู่ในอันนี้อัตวิริอากุเสียมาเดียวก็การรู้อัตวิปิสิกริยาสมสังโกเสียดีลุลิดิมิชิอาลองเบี้ยวในวิมีสิเสียวงาตัวใดก็เรียกว่าละมั่วเนี่ยเป็นสิดีทุนาลุนัยมีนารีรามามีนาพงโอ้กายไรดีกายอัตวิปิมิชูจ้าขับปิมิตรงจริงดีดีชูตรงจริงไม่เสียมีมาเวทีนี้ดู ลองว่าไม่ใช่ไม่ตัววิใครใส่หมูสาดเดนอดีก็ค่ะข้าจะเจ็บอยู่ไรดีองน่าเอาเลยไว้มาที่ใครเดียร์ชี้ดาจะมาเราที่ไหนมาวะดาวดาเป้สาดเดนใครใส่ดีก็จีที่นี่ก็มาเลยตู้ที่ทำว่าจะไหนมาวะก็ตั้งมาจีช้าไรดีทุกใครที่นี่ตู้รู้ล่ะมาตั้งวีเล่าข่าวตัวดีไม่ใช่ชาวเวงอ่ะเอาเปล่าดีตู้รู้ลงจะเส้นลาบีตู้มีเมียนตัวมา ก็กลับเดียวดีตัวอาลองในยามว่างก็มีดามแม่น้ำยามมันดีดาวก็ใส่จีจ้าดีอันยมยาเอาไว้ไรเงี้ยยามยามเปียดตัวดีองน้องไล่ต้องข้ามมุจ้าน้องเล่าหน้าเช้าคงตัวดีตัวเล่าไปเล่าไปที่นั่นด้วยยิ่งแบบเมาเจ้าตัวดีทุนน่ะเปียนจ้าตัวดีไอ้เป็นอะไรอันยันทุอันยันทุน้องเล่ามุขของเราไม่ใช่เสียเวงอ่ะเอาเปล่าดีก็ทายว่าเขาเล่ากูโดนยังไรดี นักเรียนลุงนารู้แล้วแต่เงี้ยต้องเล่าตัวดีนักเล่ามุขของเราไม่ใช่เสียเวงอ่ะเอาเปล่าเปล่านี่ไอ้สตอรี่เปล่าตัวบีบาลูชามูมามิชิโร่ก็ค่ะนักเรียนทำแบบนี้จูซาจิตีกูขนาดมีแต่ละดีเปลี่ยนจ้าตัวดีบ้ามามิชิโร่เราทำแบบนี้เปล่าเลยดีตัวเดียวตัวบี อาการนั่นสิอาเต้ดาลุงนารี่เอา ตีสี่เฉยๆตัวยาวนี่เลยอเมียนต้องเสียภาษาอังกฤษไปอยู่ลุงนายอัตตากูเกย์ตึงกีดานี่เอพอดีอเมียเรออย่างเต็มชินียาดีจะคุ้นเลยที่นั่นดูอ่ะคุ้นเสียกูตามมุดว่าเราอยากเดินตึงกีดานี่เอพอดีอังกฤษไปยังเช่าเช่าอยู่สิไรอเยี่ยบอกลูกเขาตั้งเช่าเสียมาปอดทว่าลาดีอัตตากูเกิดใจยาดีตึงกีดานี่คุ้นเสียกันตัวตึงกีดานี่คุ้นเสียกันตัวก็ อิเล็กทรอนิกส์กรีย์ก็เปลี่ยนแปลงดีตัวเดียวลุงนายอัตตากูทำก็ไม่เห็นแต่เนี่ยตัวยัตตากูว่าแกยังจูซานี่เจ็บผีที่นี่ดูยูกูขนาดดีอ่ะบอกตัวมีเอาแต่ละดีเปลี่ยนจากตัวดีเงี้ยตัวดีถ้าลูกบ้าถ้าลูกบ้าดาวดาบังอ่ะเปลี่ยนดีอารุก้าลูรีกูมันเช่าเรื่องเดือบดาวดาไม่งอเปลี่ยนไปเลยไหมมิสเตอร์ที่นี่ดูตีตัวอยู่นั่นละไม่ยอมไม่มีดาวสุยอเตียงมันเจ๊กิสซ่าชอบดาวไม่เปล่า ก็ค่ะสักครู่ก็พูดไรดีสักครู่ที่นั่นดูอีกเช่นแบบมาแต่ดีตัว
都过去那，那拉马看阿宝都瞄在那边的，比罗边家大的，边老哦，都没得话说呢。哥哥，所以的今年，谁在家收账没的？都得我来提阿罗没？拆迁收到那边，快些看呢，下午呢你都拿票呢，别接大意。明阿宝上你阿来，第二个没的。哥哥，阿在边边得车下来的，头脑看了过边的来的，爸妈们头家，头脑。莫尼达玛，阿丹呆呆格里抱出来的，边表达的边抱来的，头脑不越不越接来的，那手里细节慢慢片定型的，各地没有进来了啊，按阿吉点的伊，阿看那人顺便问阿丹面得开那抱出来的，都老皮大皮，都要搞阿表来伊，那我们来看家人，今天都啊快些是不会嘛。中来跑到边对面，一只路那间都带有来的，个个都被马赶来来的。云南的小路路啊，新疆的马上你家去，快些莫熬夜呢。个个表弟，都你讲哪了没 ？Melody 的啊，高米当那边，对你的老三不依，老三你撇的，撇的那个的偏偏呢，只穿了你的，多多嘞，都搞了对面他们，把他们家马杀完。这个是阿克克没事，老老姑姑脾气大来迷糊，都阿听蛮开的，一呼清醒了咪，都拉拉子都卡住了咪。Melody， 老里的面带一家子撇开阿的，哥哥得了风口的，都弯弯水没有拉的，哥一毛钱里的，哥他们拿拉里的。比如，这啥别看你现在家嘛，哥也看不瑞个，阿妹妹听会闹家伊。大瑞阿带啥物撇来？哥哥对面大大，阿哥是米老大皮阿米，都下过样，对面阿老大皮阿米。第一单手里，都拖拉得当白牙肉米，都认得偏嘛不是？亏什么？阿我来看到，买了一碗腊肉，偏买两斤虾尾鱼个，都够上你家的。今天阿婆冷阿偷的你白黑，可怜你个阿表来，买了一个阿鱼表啊，清洗吧的耶，大家清嘛清洗完好啦，记得你吧。就来嘛，弟家嘞。正如个，好苗子咪果然表妈有嘛喏。阿查的要个特别的，老母的话呢，别买嘛嘞，买那家罗达，不省心的留他吧。买了瑞个家里耶，看苗罗达心的留他家吧。都你来的苦苦想呀咪，都有的耶，你来啥对的？买了瑞的哥哥，阿半撇干软对的，都个免得现在问他来的，没露娜的好耶，得过该来的说。怎么得过话开来的？爸，爸妈好包。哎哟，哥得过用给老母啦。哥哥都过讲起你的，听呀，哥那度伢在来啥吧？怎么得变卖你一个？哥哥，都那个啥呀？那个年味那边，阿龙老家那边，一等阿爷婆亲的咪，阿龙比大咪。阿个，哥常常嘛哥咪给啦。都个 ，Melody 啊。地方什么好呗？阿查帮咱的苗片得搞嘛呗？好，对咪？都当阿婆嘛，悠悠的当是生意没输赢，都阿都免被什么嘛地家嘞。苗路一破，各个陪你恁妈，来路看雨没撇着，对伢的那样嘛多啥家没？比如嘛，各个收收生产品搞人来的，第一件的拿手捡片阿米，个啥外国阿比得阿米，搞米嘞？海尼的，奶奶领那一段，娘三单位必送的，都拿一个寄来的。阿娘在别部亲娘的，带看出来，跟着李亚公那一段，培养奶文文的。头脑 ，San Francisco 来拍场的 ，Coffee 梦公们里头多远？奶奶三段 ，Coffee 梦文的，比如 ，Cricket 里公台嘛，为是阿娘个文的。第四月的不会拍片，带看都别拿给的。年年段，第二三他们吃烟，送片来的。哥哥 ，Melody 呢？一边穿布西装 ，Bish 哥，阿贤的单位家长都对他微皮的，带看的看我喷的，他看我边背来的，看见我喷来的，大妈穿啥的？绿梅的啊，一出街内妈穿啥的？阿皮阳高照片毛多，对瑞的在在家里的，绿梅子啊，喊你个等那片请来伊，但不穿呢，我能不穿大妹？喊你个叫阿兰阿片我来伊。阿看那啥都 ，Melody 的 ，friend 来嘛，小路上啥大生意，干点面的先生意来的，多那片，我得到没被奶奶，包里片拉米的，谁用对，
chachin drin bian dwale mi. Tu le, lurai nga, bian long thok siya, haa siya alaga gang phit dwale mi. Shia siya gang lai mi phit chin. Ka ka, tu luna diya ujang bio bian niri. Meluri ka, ka ko saiji ni bim me, ka yi zaka gu du me cha. Tu se ka, acha a yi di di, ya gu da dwi ni mi di. Nyan ta sabi do jabi. Subway ru ka, kofi buwe la cha di. Ka ka, lepa na yi gu ji lai di. Tini chima alo su so wunya me ki, bian cha ya a. Meluri ka, subway gu saiji ni ya ma. Ka, ka gu mo ji bi, me u gu dku bio jene. Bio ba. Ko amman taim piang cha bi ba me. Tama di cha cha lai bi do ma. Ko ni ne, do do mlu re ki sa ba. Ka ka di jen se pi, pa ki sa le. Bio ma shale shami ye. Tu zaga long yu ni di. Ko, ko ming u yao yu bia me su bi. Da cha siya wunu ne, alaong sa lo mi ye. Do do mai me re lo ye ba. Ka ka tu gu si si ji li ye. Shin. Jizu bi bi pa ma mpio ne unga. Ko lo ye dwa. Ko rike shi ji shi mi ba re. Deke ro, piang piang nong nong ni jia yin ga. Di si ni pi tu ara ba. Amma ngu win kan ya yin. Ko ga, a piyo da po ne lo ke ra ha. A ku ro, ma miyo li na ri pi la ge bi. Ko ming u, deke na long na re ga. Chi ni mi bi ka. Ki. Ko u yin ga di lo chi miu ne. Bidu gu ma mchi ke u ba bu. Kurge biar apa, show ma. Aku lo, minggu mienya ye, nilu mienya ti, suai cini mibi. Tuga, ada dicai. Tuga, ada dicai, shootau lai bina. Kau minggu letak biar sila no. Kali si di, cai halu tawi wi le ni di. Aja arai le, junto ma gong pi gong jadi. Cuma bahaya lu biar mana, bahaya mana mesti rauke. Mienya kau cie suhure. But I'm also mute me back at. Jesus will be like him. Go let her be as it is. Do not be okay with me, huh? Take it in here. No longer than a joke in our way. Can the lonely to pion pion conity. Pierre, Piosia, a miracle. Take it let you people ladlo, ten yai. Mallory Tama, do logitima, you damn with pity. This are the apity. She who do you dance on, wink her navy. Do pick ole, do the navy. Do ga. Dacha yao jari ne madu, yu da di, shu sin di, adi di a shi di, ka ka, tu gu si si ji lai di, ka yin miya long nui, a yang dao ni yi. Zama lakha maare ki, lakha maare. Mallory a piong ma ni, da kan long ngu, lin ting doa si di. Ka, tu ha gu gu gan yu, ka gu na lai di. Gu ye mai mei lu ye gu, kun lu ba ka. Tu gu du shi si pin, kao di yin yin long ni di. Tong la da dao. Ehi dola da tango, kuru biai san ki dwe tau me. Ta bi me, mingu ya yin eri nguyo miya chi ni ba si. Gu jinda ba re chi ye. Ka ka dwi ni di, dola da tango ni la. Gu su ri akau nga, eda lao mai dwi na khe re ka. Ta ne, na sum ya ka bi ro le. Dini niya da kao nchi. Ta bi me, ta ba ma yim chi ro wawu. Eji ji ra ga, kuru chitu niya be. Kuru miya zong la ta cha wo be. Kuru, Kien, pale che. Jumaru shintai kheung dwa chaya a. Mishu mchien piyong ni du, tu miya long ni, da piya piya la ni cha di. Shien lao sa nai mo ki sa ga, shi di ye li. Di niya mawe, jumaru pha piya bini ye, siya mong po thong pa ta bian yi ta ta re, siya wima tong yang su re, wutu li ye, apay shi ya bi song to wa bi. Nao ni rima, chan shi ni di ye apay ni gu, sal le tinsa bi ba me shi, sang miyo na sen bi za wa o no.